আসসালামু আলাইকুম, welcome to Sylheti online channel থাকি আমি শেখ জুয়েল আহমদ এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ডো। ভিউয়ার্স, আপনারা ডিসক্রিপশনো লেখা দেখতা পারছইন, ইনসানিয়ত ট্রাস্টর পক্ষ থাকি এবং সিলেটি অনলাইনর সহযোগিতায় প্রায় 42টা থাকি 45টা ফ্যামিলিরে নগদ টেকা এবং ত্রাণ বিতরণ করইবো আজকে। ভিউয়ার্স, এই মুহূর্তে আমার পিছনে আপনারা দেখতা পাররা ইনসানিয়ত ট্রাস্টর পক্ষ থাকি এবং সিলেটি অনলাইনর সহযোগিতায় ইখানো ত্রাণ সামগ্রী ইখানো তারার লাগি আনা অইছে। প্লাস অইলো গিয়া এবং নগদ অর্থ কারে দেওয়া অইবো, যারা অসুস্থ আছইন, যারা ডাক্তরি মানে দেখাইতা পাররা না টেকার অভাবে, তারারে নগদ অর্থ দেওয়া অইবো। আপনারা দেশ বিদেশ থাকি যে ভাই বইন অকল যারাউ জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আমরা আসলে সিলেটি অনলাইন চ্যানেল থাকি আপনারা জানইন, সব সময় মানবতার সেবায় আমরা কাজ করি। গরিব অসহায় মানুষ যারা আছইন, তারারে সব সময় আমরা তুলিয়া ধরি। আমরা কেনে ইগুলা করি? দেশ বিদেশ থাকি অনেক ভাইয়াইন অকল, অনেক বইনাইন অকল আছইন, যারা বিত্তবান আছইন, যারা ব্যবসায়ী আছইন, যারা প্রবাসী অকল আছইন। আমরা চাই সিলেটি অনলাইন চ্যানেলর মাধ্যমে এমন কুনু কাজ আমরা দেখাইতাম, যাতে অন্যান্য ভাই বইন অকলতে দেখলে তারা ইলান উৎসাহ অয়, উৎসাহ জাগিয়া তারার এলাকাত ইলান মানুষরে তারা হেল্প করতা পারইন। তে ভাই বইন অকল, আপনারা যারাউ এই মুহূর্তে এই ভিডিওটা দেখরা, প্রত্যেকরে জাজাকাল্লাহু খাইরান, আপনারা ভিডিওটা শেয়ার করবা, শেয়ার করিয়া দেশ বিদেশর যেরা ভাই বইন অকল যারাউ আছইন, তারারে আপনারা দেখার সুযোগ করিয়া দিবা। আর ভাই বইন অকল, এই মুহূর্তে আপনারা দেখতা পাররা, একটু প্লিজ কমেন্টর মাধ্যমে কুনু এক ভাইয়ে জানাইলিবা যে আমার সাউন্ড ঠিক আছে নি, আমার ভিডিওটা ক্লিয়ার আছে নি, কুনু এক ভাইয়ে কমেন্টর মাধ্যমে জানাইলিবা। আর এই মুহূর্তে ইখানর মাঝে আপনারা দেখতা পাররা, আমরা ইনসানিয়ত ট্রাস্টর পক্ষ থাকি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের 2 নং ওয়ার্ডের ইনো এলাকার যারা মুরব্বিয়ান যারা আছইন, তারারে লইয়া, তারার সহযোগিতায় ইনসানিয়ত ট্রাস্টর পক্ষ থাকি সিলেটি অনলাইনর সহযোগিতায় ই এলাকার প্রায় 40টা ফ্যামিলিরে ইখানো ত্রাণ সামগ্রী বিতরণ করা অইবো। আর এই মুহূর্তে এলাকার যারা আছইন, তারার লগে আমরা মাতমু এবং ইখানর মাঝে যারার নাম দেওয়া অইছে, প্রত্যেকর আমরা নাম ধইরা সিরিয়াল ভাবে আমরা প্রত্যেকরে ইনশাআল্লাহ তারার আতে আতে নিয়া আমরা পৌঁছাইয়া দিলাইমু। আর দেশ বিদেশ থাকি যে ভাই বইন অকল, আসলে সিলেটি অনলাইনর পক্ষ থাকি আমরা যে সময় যে কাজ করি, আমরা সব সময় চাই সিলেটি অনলাইন, রাজন আহমদ ভাই লেখছইন, সাউন্ড ঠিক আছে, জাজাকাল্লাহু খাইরান রাজন আহমদ ভাই। আসলে সিলেটি অনলাইন চ্যানেল থাকি আমরা সব সময় চাই গরিব অসহায় মানুষরে আমরা সব সময় সাহায্য সহযোগিতা আমরা করতাম চাই। আপনারা ভিউয়ার যারা আছইন, আপনারা ই সাহায্য সহযোগিতাত আপনারাও অংশগ্রহণ করতা পারবা। তবে কিলা অংশগ্রহণ করতা পারবা? আপনারা যুদি একটা শেয়ার দেইন, আপনারা যুদি একটা কমেন্ট করইন, ই কমেন্টর মাধ্যমে, ই শেয়ারর মাধ্যমে আপনারা অংশগ্রহণ করতা পারবা। আপনারার শেয়ারর মাধ্যমে অনেক বিত্তবান মানুষ অকল আছইন, যারা অনেক টেকার মালিক, তারা গরিব অসহায় মানুষরে কুনু সময় তারা সাহায্য সহযোগিতা করইন না, কিন্তু কি শেয়ারর মাধ্যমে যুদি তারা ই ভিডিওটা দেখইন, দেখিয়া তারার মনর মাঝে যুদি ইলাখান আয় যে আমরা এলাকাত যারা আছইন, তারারও আমরা একটু অলাখান হেল্প করি, তখন কিন্তু তারা যখন হেল্প করবা আপনার ই শেয়ারর মাধ্যমে দেখিয়া, তখন কিন্তু কি সওয়াবর ভাগীদার আপনারাও পাইবা। তো নূর মোহাম্মদ ভাই লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহু খাইরান। তবে ইখানর মাঝে আমি আপনারারে দেখাইরাম, প্রত্যেকটা যারারে টেকা দেওয়া অইবো, তারার লাগি কিন্তু ইখানো খামর মাঝে কিন্তু টেকা, যারারে টেকা দেওয়া অইবো, তারারে, বা অনেক ফ্যামিলি অকল আছে, যারারে টেকাও দেওয়া অইবো, প্লাস ইখানো যে ত্রাণ সামগ্রী আছে, ওগুলোও দেওয়া অইবো। ইখানর মাঝে লিস্ট করা অইছে ইনসানিয়ত ট্রাস্টর পক্ষ থাকি সিলেটি অনলাইনর সহযোগিতায়। ইখানো প্রত্যেকর নাম সহ লিস্ট করা অইছে, ইনো শৃঙ্খলাবদ্ধভাবে প্রত্যেকরে দেওয়া অইবো। এবং এলাকার যারা আছইন, আপনারা দেখতা পাররা, ইখানো উপস্থিত আছইন, এলাকার যারা মুরব্বি আছইন বা ইয়াং ভাই বা আঙ্কেল যারাও আছইন, প্রত্যেকরে তারা যখন জানতা পারছইন যে ইনসানিয়ত ট্রাস্টর পক্ষ থাকি ই এলাকার মাঝে ইলাখান মানে গরিব অসহায় মানুষরে আমরা ত্রাণ সামগ্রী বিতরণ করমু, তারা কিন্তু খুব খুশি অইয়া আইছইন। তবে ইখানো এলাকার একজন মুরব্বি আছইন, তানর কাছ থাকি আমরা জানমু যে তারা ই যে এলাকাত 1 নং খলিলপুর ইউনিয়নর 2 নং ওয়ার্ডো অসহায় মানুষরে দেন ইগুলা ইনসানিয়ত ট্রাস্ট এবং সিলেট অনলাইনর পক্ষ থাকি দেওয়ার আপনারা কতটুকু খুশি আছইন, ও বিষয়ে একটু কইবা প্লিজ। ইটা তো অবশ্যই আল্লাহর রহমতে খুশি হওয়ার কথা, শতভাগ নিশ্চিত যে ইলা যদি ত্রাণ সামগ্রী বিতরণ করার জন্য আরো বিত্তবান মানুষরা আসে বা আইসা এলা গরিব গরিবারে ইলার লাখান দেওয়া যায়, তে তো বালা অয়, আরো কত মানুষ অসুস্থ অয়। এইখানেই আছে, একজনর সাইড ফালাইল, আরকজনর বুর্দুঙ্গি, বুর্দুঙ্গি লাগিল। কিন্তু আল্লাহর রহমতে ইলা যদি হকলেই যদি খেয়াল করইন, তে তো একজন মানুষর লাগি কিচ্ছু নাই, 10 জনে 10 টেকা দিলে একজনর অই যায় 10 টেকা। আশা করি যে আপনারারও দেওয়ার মতো ইয়ে থাকতো, মন মানসিকতা থাকতো, আর আল্লায় আপনারারে দেওয়ার তৌফিক দিতো। আর দুই অইলো যে সবসময় যে আমার তরফ থাকি আমি আল্লাহর রহমতে শতভাগ নিশ্চিত দোয়া করমু বা আপনারারে আরো দিতো আল্লায় ইলা গরিব গুরবারে দেরা। আসসালামু আলাইকুম। জাজাকাল্লাহু খাইরান, আপনার নামটা কইবা প্লিজ, আপনার পরিচয়টা দিবা। আমার নাম মোহাম্মদ ইসমত আলী, শেখাটি শেখ মোহাম্মদ ইসমত আলী, যে আমি এখানো থাকি আমরা, ইয়াটি তো। জাজাকাল্লাহু খাইরান। আপনারা, জাজাকাল্লাহু খাইরান। আসলে ই এলাকার যেইন একজন মুরব্বী আছইন, তান কাছে জানতা পারছইন যে ইনসানিয়া ট্রাস্ট এবং সিলেটি অনলাইনর সহযোগিতায় যে ত্রাণ সামগ্রী যেগুলা বিতরণ করো, তারা মানে খুব খুশি এবং আনন্দিত আছইন। তবে আরোজন মুরব্বী আছইন, তাইনর পরিচয় দিয়া তাইন একটু কইবা যে ই এলাকার দেন আপনারার এলাকার যেরাও গরিব অসহায় মানুষ আছইন, তারার মাঝে যে সিলেটি অনলাইন এবং ইনসানিয়া ট্রাস্টর পক্ষ থাকি যে ত্রাণ সামগ্রী এবং নগদ অর্থ দেওয়া অইবো যারারও, তারার বিষয়ে একটু কইবা যে আপনারা কতটুকু খুশি আছইন, ও বিষয়ে একটু কউক্কা, প্লিজ। সালামু আলাইকুম। আসলে আমরা খুবই খুশি, অসহায় গরিব মানুষ সবাইরে যে সাহায্য কররা। অনেক মানুষ আছইন অসহায়, খাইতো পারেন না, ফিনতো পারেন না, খুব গরিব মানুষ, সবাইরে সাহায্য কররা, আমরা খুবই খুশি। আর যেমন দুনিয়াইতো সওয়াব, আখেরাতো সওয়াব। দুনিয়াত দিলেও যে সওয়াব, আখেরাতো সওয়াব, আপনারা সওয়াব পাইবা। আর যারার পক্ষ থাকি দিছইন, তারারে আল্লায় সওয়াব দিতা। আর এই বলি আমার বক্তব্য শেষ। আসসালামু আলাইকুম। জাজাকাল্লাহু খাইরান। আর তবে ইখানো আরোজন আঙ্কেল আছইন, তাইন কইবা, তাইন অনুভূতিটা একটু কইবা। আসলে আপনে কতটুকু খুশি অইছইন ই এলাকার দেন ইনসানিয়া ট্রাস্ট এবং সিলেটি অনলাইনর পক্ষ থাকি যে ত্রাণ সামগ্রী এবং নগদ অর্থ বিতরণ করা অর, আপনে কতটুকু খুশি অইছইন একটু কইবা প্লিজ। ইটা তো খুশি অওয়ার কথা, কারণ ইটা গরিব গুরা যারা খাইতো পারের না, তারারে দেওয়া মানে তো ইটা শান্তি, খুশি, তারা বড় খুশি, আমরাও খুশি আছি। তো আপনারা চাইন নি যে ইনসানিয়া ট্রাস্ট এবং সিলেটি অনলাইনর সহযোগিতায় যাতে ই এলাকাত ও আজকে যেলান দেওয়া অইছে, যাতে সব সময় ওলান ইলান গরিব অসহায় মানুষর পাশে তারা দাঁড়াইতা, ইলান আপনারা চাইন নি? ইলা চাই না, চাই না, ইটা তো আমরা চাই শান্তি। আমরা ইটা তো আরো বালা। চাই আগামীতে আরো বালা, আল্লায় তারার ক্ষমতা দিত, মন বালা দিত। আর ইলা গরিব গুরারে দিয়া রাখলে তো আল্লায় অবশ্যই আমরা খুশি থাকবো যে আল্লায় তারারে আরো দিত। জাজাকাল্লাহু খাইরান, আপনারা কইবা নি কিছু? তো ইখানোর মাঝে আজকে আমরা, ইখানো হাফিজ সাব আছইন, হাফিজ সাবর মাধ্যমে দোয়া অইবো, আর দোয়ার পর পরও এনো এলাকার যারা আইছইন তারার মাঝে ত্রাণ সামগ্রী এবং নগদ অর্থ বিতরণ করা অইবো। প্লিজ একটু দোয়া করি লিবা আপনে। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, ইয়া পরওয়ারদিগারে আলম, আমরা মুজরিম গুনাহগার, তুমার দরবারে ভিক্ষার দুখান হাত বাড়াইলাম। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, ইনসানিয়া ট্রাস্ট থাকি রে বা আল্লাহ যা সাহায্য পাইলাম, ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, তুমি তা কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আদম আলা লইয়া এই পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অইছইন, ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, তামাম মুর্দেগানরে তুমি কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমরা একে অন্যের প্রতি মহব্বত করার তৌফিক দান করি দাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমাদের মাঝে যার মা নাই, বাবা নাই, ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, খাস করি বা আল্লাহ, ভিক্ষার দুখান হাত বাড়াইলাম। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, যার আতখান্তা পছন্দ অয় রে বা আল্লাহ, তুমি তা কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, যারা রে বা আল্লাহ দান করছইন, ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, জানি না কার মা নাই, কার বাবা নাই। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, অন্ধকারবাসী অইছইন, ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, তাদের দানরে তুমি কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, এই সওয়াবটুকু নিয়া রে বা আল্লাহ, তাদের মা বাবার কবরে নিয়া কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমাদের দোয়াটুকু কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, জানি না রে বা আল্লাহ, কার মনো কুন বেদনা। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমরা কাতরের বেশে, সাইলের বেশে ভিক্ষার দুখান হাত বাড়াইলাম। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমার মনের বেদনারে তুমি কবুল আর মঞ্জুর ফরমাও। ইয়া রাব্বুল আলামিন, ইয়া আল্লাহ, আমাদের সকলের মনের বেদনা তুমি কবুল আর মঞ্জুর ফরমাও। وقل رب ارحمهما كما ربياني صغيرا. وقل رب ارحمهما كما ربياني صغيرا. سبحان ربك رب العزة عما يصفون. وسلام على المرسلين والحمد لله رب العالمين. بحق لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. آمين. জাজাকাল্লাহু খাইরান, আমরার আবিদ সাব, আপনার নামটা? অলিউর রহমান। অলিউর রহমান ভাইরে জাজাকাল্লাহু খাইরান। আর আসলে এই মুহূর্তে আমরা আর বেশি সময় দীর্ঘায়িত করতাম না। ইখানো ইনসানিয়া ট্রাস্ট এবং সিলেটি অনলাইনর সহযোগিতায় ইখানোর মাঝে নাম দেওয়া অইছে, প্রত্যেকর নাম ধরি ডাকবা এবং প্রত্যেকে নিবা। 1 নম্বর তারিফুল্লাহ। তারিফুল্লাহর পক্ষ থাকি কে নিবা? তারিফুল্লাহর বউ। একটু আউকা। এই যে খাদ্য সামগ্রী যে উপহার পাইছইন, আপনে পাইয়া খুশি অইছইন নি? জি, খুশি অইছি আমরা। যারা দিছইন তারার লাগি দোয়া করবা নি? জি, তারার লাগি দোয়া। আপনে কিতা করইন? কাম কাজ করি আপনার, কাম কাজ কইরা খাই আপনার। ইটা বান নি না পাতলা? পাতলা আপনার। পাতলা নি? অনু আসতে পাররা না দেখরাম। ওবার। না। পাতলা যেন কইলা, ইটা তো আসতে পাররা না। বান না পাতলা? বার। বান নি? আগে নু কইলা পাতলা। ঠিক আছে, যাও। আল্লাহ হাফিজ। আসলে একজন একজন করি ইখানোর মাঝে প্রত্যেকর নাম কিতা করা অর। আর এরপরে আব্দুল আমিনের মা। আব্দুল আমিনের মা। তুই মাতাইলা ভাইয়া খুশি আছো নি? নামটা কখন তুমি? আব্দুল আমিনর মা বাদে অইলো মাইয়ার মা এবং টেকা। মাইয়ার মা নাইলে খাটাই নিতা, মাইয়া আইবো নি না? ও, মাইয়া দিলাম, মাইয়া নাও। অয়। তোমার নাম মাইয়া? জি। ওকে। তোমরা ফ্যামিলিত কতজন মানুষ আছো? চাইরজন। তোমার আব্বা আছইন নি? জি না। তোমার আব্বা নাই? কই তোমার আব্বা? মারা গেছইন। কতদিন অইছে মারা গেছইন? 6 মাস অই গেছে। 6 মাস অইছে। তোমার ভাইয়াইন আছইন নি? জি অয়। কত বড় তারা? আমার ছোট। ছোট। তোমরার ফ্যামিলি চলে কিলা? তোমার আম্মায় কিতা করইন? মানষে আমরারে সাহায্য দেয়, আমরা খাই। খাও, চলো। তো আজকে ইনসানিয়া ট্রাস্টর পক্ষ থাকি তোমরার ফ্যামিলিরে অউ যে ত্রাণ সামগ্রী এবং কিছু টেকা দেওয়া অইছে। আপনারা দেখতা পাররা ইনসানিয়া ট্রাস্টর পক্ষ থাকি অউ যে মাহিয়া, আসলে তারার ফ্যামিলির মাঝে মানুষ অইলে গিয়া তারা মোট চাইরজন, দুইজন ভাই আছইন তাইনর একদম ছোট, এবং তাইনর আম্মা খুব অসুস্থ। কিছুদিন আগে তাইনর আব্বা মারা গেছইন, তারা এতিম। আর তারা কিন্তু একটু আগে তাইন কইছইন যে মানষে হেল্প করলে তারা চলইন। তো আজকে ইনসানিয়া ট্রাস্টর পক্ষ থাকি গরিব অসহায় মানুষ যারা আছইন, তারার মাঝে ই যে একটা ফ্যামিলি, একদম অসহায় ফ্যামিলি, ই ফ্যামিলিরে ই খামর মাঝে টেকা 3000 এবং খাদ্য সামগ্রী ই ফ্যামিলিরে দেওয়ার। আর আপনারা দেখতা পাররা, অউ যে টেকা 3000 টেকা আর অউ যে ত্রাণ সামগ্রী দেওয়া অইছে, অগুলা নিয়া তোমার আম্মারে চিনিয়া দিও। আচ্ছা। ওকে, ভালো থাকো, আল্লাহ হাফিজ। সালিক। মোহাম্মদ সালিক। সালিকর কে, সালিকর মা, বউ আছইন নি? দূর আসুদা মাসুদা ইয়ে করি দিও না, একসাথে ইতা বেদি সাদি আর আচ্ছা, তাও তো। তে সালিকর কে আছে? সালিকর নাম কাটছো না, তা কোনো করে। আচ্ছা, সালিক তো। বারিক? বারিক। বারিক ভাইর উঠতে না শুনি। হে, রাজন নি? আয়, তুই আয়। রাজন গেছে, আচ্ছা, সালিক রইছে। সুলেমানের বোন। সুলেমান বেটার বোন অয়। আও গো। কই গো, আও গো তুমি। টেকা। এখন ওই যে মহিলা, তাইনও অসহায়, ও তানরে এ ট্রাস্টর পক্ষ থাকি 3000 টেকা নগদ, ও তুমারে 3000 টেকা পক্ষ থাকি তারা 3000 টেকা নগদ দিছইন। ও তুমার খাম, ও দেরাম, আমি দেরাম তুমারে। এই খামর ভিতরে। আর দোয়া করিও। এই ট্রাস্টর লাগি দোয়া করিও। আচ্ছা। তে তুমি তারার লাগি কিতা দোয়া কররায়, তুমি কও। ও যে দিছে তার লাগি দোয়া। আর যে সকলে দোয়া করলা আমার লাগি, ও আমারে শান্তি দিতা, আমারও শান্তি দিতা আল্লায়। আর আমি ও দুদু অখন আছি, তখন কি নাই, নাই নি। ও কিবা উত্তর থাকাইয়া আমি মরি যাইছি আর কি। কইতে পারতাম না রে বাবা। আচ্ছা, তোমার কিতা, তুমি বেমার নি? ও দেখো, চলতে পারি না, চোখেও দেখি না। চোখে দেখো না? না। তো ডাক্তার উক্তর দেখাও নি মাঝে মাঝে? ও চশমা ভাঙি গেছে এখান, আর এখন চশমা এখান যেমন পুরান এখান দিয়া দেখলাম কি থুড়া থুড়া। তো এই যে টেকা দিছো নি, কোন ডাক্তার দেখাইবা? ও যাইমু, বেগমে মাইলে যাইবা। কই লইয়া যাইবা? ও বাটো। ডাক্তারও? ও, আমার চশমা বদলাই আনবা। বদলাইবা চশমা? বদলাই আনবা। যারা আছইন তারা লাগি দোয়া করিও। ও, এখান হওয়া লাগতো না। নমাজ পড়ো নি? ও, নমাজ পড়ি আনি, বইয়া বইয়া তো নমাজ পড়ি, আর জিন্দেগি তো করলাম পীরর বাড়ি, আর তো কোনো কথা করলাম না। আচ্ছা, ওকে, আল্লাহ হাফেজ। জিন্দেগি আমি রইছি না, আমি আমার দেশে। না, ব্যাগ না, ব্যাগ না, ব্যাগ না, খালি টেকা। আচ্ছা, টেকা। আচ্ছা, রুফিয়ার মা? রুফিয়া বেগমর মা। আচ্ছা। মনসুর। মনসুর। ভাই বইন অকল, আপনারা যারাও জয়েন অইছইন, প্রত্যেকরে আবারও জাজাকাল্লাহু খাইরান। আসলে ই যে আমরা সিলেটি অনলাইন আর এবং ইনসানিয়া ট্রাস্টর পক্ষ থাকি সিলেটি অনলাইনর সহযোগিতা আজকে যে আমরা ভিডিওটা কভারেজ করিয়া ওয়ার্ল্ডবাসীরে আমরা দেখাইতাম চাইরাম বা বিভিন্ন মানুষ অকলতরে দেখাইতাম চাইরাম। আসলে ভাই বইন অকল, অউ কারণে আমরা ভিডিও কররাম। আপনারা যারা বিত্তবান আছইন, যারা প্রভাবশালী আছইন, যারা শিল্পপতি আছইন, যারা দেশো বিজনেস থাকি বিজনেস ম্যাগনেট অইগেছইন, আপনারা প্লিজ ইলা অনেকে মানুষ অকল আছইন, তারা বিভিন্ন জাগাত আমোদ ফুর্তি করিয়া টেকা পয়সা যেমনে মনে চায় নষ্ট করইন। ভাই বইন অকল, একটু আগে আপনারা দেখতা পারছইন যে একটা এতিম বাচ্চা, তারার ফ্যামিলির মাঝে দুইজন মানুষ, প্লাস অইলো গিয়া মা এবং বাপ নাই, বাপও মারা গেছইন। দুইজন ভাই ছোটো এবং ছোটো একটা বাচ্চা, তারার বইন যেইন আইয়া নিছইন এবং মাও অসুস্থ বিছনাত, আর বাপ নাই, মারা গেছইন। ই ফ্যামিলিটা চলতো কিলা? এমনও ওয়ার্ল্ডর মাঝে এমনও ভাই বইন অকল আছইন, এমনও মানুষ অকল আছইন, ছোটো বাচ্চাইন যারা, তারার নেফির তলে হাজার হাজার টেকা যায়। এমনও মানুষ অকল আছইন, সুইটর তলে হাজার হাজার টেকা যায়। এমনও মানুষ আছইন, রেস্টুরেন্টো বইলে তারা ফ্রেন্ড বন্ধু আত্মীয় স্বজন হাজার হাজার টেকা কিন্তু মানষর অনেকর অপচয় অয়, যা একটা মানষর চাহিদা নাই। এমনও বিত্তবান ফ্যামিলি অকল আছে যারা ছোটো বাচ্চাইন্তর খেলনা যেটা তার প্রয়োজন নাই, এরপরও তারার ইলাখান দেওয়া অয়। ভাই বইন অকল, কিছু প্রয়োজন ছাড়া আপনারা যারা খরচ করইন, অপ্রয়োজনীয় যারা খরচ করইন, আপনারা যুদি অলাখান অসহায় ফ্যামিলির পাশে যুদি দাঁড়াইন, দুনিয়া আখেরাতর লাগি ইটা বালাই নসিব অইবো। ভাই বইন অকল, আপনারার উদ্দেশ্যে অউ মেসেজটুকু আমি দিতাম চাই, মানুষ যখন মারা যাইন, মারা যাওয়ার পরে কিন্তু মানষর আমলনামা বন্ধ অইযায়। আপনে কিন্তু দুনিয়ার মাঝে যুদি কুনু বালা কাজ কইরা যাইতা পারইন, প্লাস অইলো গিয়া দুনিয়ার মাঝে বালা কাজ কইরা যাওয়ার কারণে আপনে মারা যাওয়ার পরেও কিন্তু আপনার আমলনামার মাঝে আপনার অটো গিয়া সওয়াব গিয়া দল অইবো। বালা কাজর মাঝে আপনে দান সদকা করতা পারবা, রাস্তাঘাট করতা পারবা, টিউবকল দিতা পারবা, ঘর কইরা দিতা পারবা মানুষে। এক কথায় সদকায়ে জারিয়া হিসাবে ইগুলা আপনার দুনিয়া আখেরাতর লাগি কাজ করবো। তবে অখানর মাঝে একজন ভাই আছইন, অউ তাইনর লগে আমরা একটু মাতমু। আপনার কিতা সমস্যা একটু কইবা প্লিজ? আমার তো চাইরটা বার স্ট্রোক করি গেছে, অখন কুনু পাই না। অখন চাইরাম, অখন আমার আম্মাও বেমার, এক সাইড পড়ি গেছইন। তো ইনসানিয়া ট্রাস্টর পক্ষ থাকি আপনারে ইখানর মাঝে খামর ভিতরে কিছু টেকা আছে, টেকা গনতা পারবা নি? ইনসানিয়া ট্রাস্টর পক্ষ থাকি খামর ভিতরে ইখানর মাঝে 3000 টেকা আপনারে দেওয়া অইছে। আপনে ই যে টেকাটা পাইছইন, বুইজ্জা পাইছইন বা যারা দিছইন তারার লাগি দোয়া করইন জানো। জি, আর সবর লাগি আপনার লাগি দোয়া করমু, সবর লাগি আমি দোয়া করমু, আমার আম্মা আব্বার লাগি সবর লাগি দোয়া করমু। খুশি অইছইন নি টেকাটা পাইয়া? খুশি, খুশি, খুশি। খুশি অইছইন নি? খুশি। ডাক্তার দেখাইবা নি? জি, ডাক্তার করমু, আম্মারে ডাক্তার করমু, আমার আম্মারে। আম্মারে ডাক্তার করবা? আমার আম্মা। ভাই বইন অকল, আসলে দেখউক্কা, ই যে মানুষটা আসলে তাইন নিজেও একজন অসুস্থ, তাইন নিজেও অসুস্থ, ঠিক মতো মাততা পাররা না, তাইনর কিন্তু কয় তাইন কান্দরা। আসলে, না, একটু জুম দেও। তাইন কিন্তু নিজেও একজন অসুস্থ মানুষ, ই যে টেকাটা পাইছইন, টেকাটা পাইয়া তাইন কতটুকু যে খুশি অইছইন, তাইন খুশিতে তাইনর চোখেদি কিন্তু পানি আইরো। আসলে তাইনর মাও বেমার, ই বেমার অবস্থায়ও তাইন কইরা, তাইন নিজেও একজন বেমার, তাইন কিন্তু ঠিক মতো মাততা পাররা না, ঠিক মতো উবাইতা পাররা না, অলাখান তাইনর প্রবলেম। এরপরও তাইন আইছইন, কিন্তু তাইন কইরা যে তাইনর ডাক্তার নিজে না দেখাইয়া কিন্তু তাইনর মারে তাইন ডাক্তার দেখাইবা। জাজাকাল্লাহু খাইরান। আসলে আপনারে অনেক ভাই বইন অকল আছইন, যারার দেহ মোটা বা বিভিন্ন কাম কাজ তারা করতা পাররা, সুস্থ শরীর, কিন্তু মারে খাবাইন না, মারে কষ্ট দেইন। ভাই বইন অকল দেখইন, অউ ভাইর বায় চাইয়া আপনারা অউ শিক্ষাটুকু নিবা। তাইন অসুস্থ অবস্থায় তাইন নিজে ডাক্তার না দেখাইয়া কইরা তাইনর মারে দেখাইবা। ঠিক আছে, আপনে বালা থাকবা, কান্দইন না জানু। আল্লায় আপনার মারে সুস্থ করতা, আপনারে সুস্থতা দান করতা। সবার লাগি দোয়া করবা। আমি সবার লাগি দোয়া করবো, দোয়া করবো তোমরার লাগি। ওকে, আল্লাহ হাফিজ, যাও, যাও। আচ্ছা, এখন খাতুন। আও, তানরে দিলাও ব্যাগ একটা। খালেদের বাবা, খালেদের বাবা। খালেদের বাবা আইছইন নি? ও বেটা বন্ধ। ও, দেরাম। সালিক কাটরাম। খালেদের বাবা তো। ব্যাগ একটা নেও। খালেদের বাবা। খালেদের বাবা, রহিমা। দিল একটা দিয়া। মুখ ঘুরিলাও। নেও একটা। এরপরে ইকরামের বোন। ইকরামের বোন, এই। কল্পনা। কল্পনা একটা দিলাও না। দিলাও তো স্যার। কল্পনা। তোরা কো বাজি। ওটা নে। কয়েস আলী। এ কয়েস আলীর কে বে? ও কয়েস আলীর বউ মনে হয়। শহীদর বউ। শহীদর বউ। দিলাও। আজাদ। জাহেল। জাহেল কে? ও জাহেল। জাহেল, জাহেল। এরপরে আহমদ। আহমদ। এরপরে হাসনা। অনো দিলাও। ওবায়দি দিলাও নিব নে। হাসনা। এরপরে মানিক। মানিক, গয়াস। গয়াস আইছে না, আচ্ছা। সালাউদ্দিন, শহীদ। শহীদ দিলাইছো নি? এটা কোন শহীদ? শহীদর বউ লেখা আছিল। শহীদর বউ। এই শহীদ কে আবার শহীদ লেখা আছে? এটা শাহিদ, এটা শাহিদ নি, আচ্ছা। ফলাইর বউ। ফলাইর বউ নিছইন নি? আচ্ছা, জাহান। জাহান আইছইন নি? ও জাহান। সন্তেরা। আইছইন না নি? খাতুন বেটেন দিছে। সায়ারুন। দিল। ময়মুলক। ময়মুলক কর দে। আচ্ছা, না, তো রাখি দেও তোমরা ইয়ায়। সালমা, সালমা। রাখি, রখাইলা, ওরাইলা। আর দেরাম আজাদ, ওটা ওরাস না। ওটা ওরাইলা, আলাদা করিলা, অইছে। এটা সালমা। এরপরে সাফিরুন। এরপরে মাইন, অয়, মাইন। তজমুল। এটা কে? আকবুল, আকবুল কে? আছইন নি? না, এটা রইছে না। এরপরে ইনি কিতা রাখছইন? শওকত। খলিল ভাইর বউ নাম আছে তো। শওকতর নাম, খলিল ভাইর বউ, খলিল বউর নাম নাই। যতজনর নাম আছে, ততজন পাইছে। খলিলর একটা দেওয়ার, একটা নাম দেওয়ার দরকার আছে। শওকতে পাইছে। খলিল ইয়ার, শওকতর কিছু ইয়ে আছে। আচ্ছা। আচ্ছা, আচ্ছা। শেষ নি? আসলে ইনসানিয়া ট্রাস্টর পক্ষ থাকি আজকে প্রায় সর্বমোট 46টা ফ্যামিলি। 46টা ফ্যামিলি কিলা? আমি কিছু ফ্যামিলিরে আমরা কিছুদিন আগে আমরার ইনসানিয়া ট্রাস্টর পক্ষ থাকি কিন্তু প্রত্যেকটা জাগাত গিয়া টেকা দেওয়া অইছে, নগদ অর্থ দেওয়া অইছে। প্রত্যেকজনর নাম আছে ইখানর মাঝে এবং ভিডিও কভারেজ করা আছে, প্রত্যেকরে আমরা ইনশাল্লাহ দেখাইমু। আর ইনসানিয়া ট্রাস্টর পক্ষ থাকি কিছুদিন আগে সাফিরুন্নেসা একজন মহিলারে ডাক্তারি বাবদ 3000 টেকা দেওয়া অইছে এবং আরোকটা ফ্যামিলিরে ডাক্তারি বাবদ 3000 টেকা দেওয়া অইছে। ফাতেরা বেগম, তাইনরেও ডাক্তারি বাবদ 3000 টেকা দেওয়া অইছে। শাহিন মিয়ারে ডাক্তারি বাবদ 3000 টেকা দেওয়া অইছে। মাহমুদ মিয়া করি একজন অসহায় মানুষ, তাইনর আসলে ঘর নাই, টিনর অভাবে ঘর বানাইতা পাররা না, কিন্তু তাইনরে 11,823 টেকা, 11,823 টেকা দি তাইনরে দুই বান, তিন বান টিন, এখান কম, তিন বান টিন তাইনরে ইনসানিয়া ট্রাস্টর পক্ষ থাকি দেওয়া অইছে। শেলি বেগম, জিনারপুর, তাইনরে ইনসানিয়া ট্রাস্টর পক্ষ থাকি 3000 টেকা দেওয়া অইছে। বনগাঁও দুইটা ফ্যামিলি ডিজেবল, দুইটা ভাই, তারা ডিজেবল অইলো কিডনি, দুইটা কিডনি ডিজেবল, বনগাঁও তারার বাড়ি। 5 নং, নবীগঞ্জ উপজেলার 5 নং আশকান্দি ইউনিয়নর বনগাঁও গ্রামো, ইটা 2 নং ওয়ার্ড, মেবি 2 নং বা 1 নং ওয়ার্ড, অউ ওয়ার্ডো বনগাঁও গ্রামো। ই ফ্যামিলিরে যে ইনসানিয়া ট্রাস্টর পক্ষ থাকি 10,000 টেকা দেওয়া অইছে। আসলে ই যে ফ্যামিলি, ই ফ্যামিলি অইছে গিয়া কিছুদিন আগে সিলেটি অনলাইন চ্যানেলর মাধ্যমে আমরা ভিডিও কভারেজ করিয়া আমরা লাইভ দেখাইছলাম। দেখানির পরে বিভিন্ন ভাই বইন অকলতে তারা বিভিন্ন দেশ থাকি তারারে বিভিন্ন ধরনর টেকা পয়সা দিয়া সহযোগিতা করছইন। আর অউ ফ্যামিলির ইনসানিয়া ট্রাস্টর পক্ষ থাকি বনগাঁও তারুণ্যের আলোর যে একটা সংগঠন আছে, অউ সংগঠনর কোষাধ্যক্ষ মানে ক্যাশিয়ার রাজন চৌধুরী ভাইর মাধ্যমে অউ ফ্যামিলির ইনসানিয়া ট্রাস্টর পক্ষ থাকি দেওয়া অইছিল 10,000 টেকা। ই যে ফ্যামিলির তারা তিনজন মানুষ, তিনজন মানুষর মাঝে একজন মানুষ অইলো গিয়া দুইটা কিডনি নাই, এর মাঝে আরোকজন মানুষ, তাইনর মানে শরীর একবারে প্যারালাইসিস, তাইন আটতা পারইন না, উবাইতা পারইন না, কিডনি যে ভাইর নাই, অউ ভাইর শরীর 2 দিন পর পর ফুলি যায়। এবং তারার যে মা আছইন, অউ মায় অউ বাইচ্চাইন্তরে তারারে পেশাব পায়খানা থাকি ধইরা একবারে সব ধরনর মানে অউ মায় করা লাগের। মার বয়সও বাক্কা বয়স, আমি ভিডিও করি আনছি, ইনশাল্লাহ আপনারারে দেখাইমু। এরপরে আরোকজন রুগীরে 10,000 টেকা দেওয়া অইছে চিকিৎসা বাবদ। আকবুল মিয়ারে 3000 টেকা দেওয়া অইছে। শাহান মিয়া, বাড়ি অইলো চরা তাজপুর, চউখর চিকিৎসার জন্য 3000 টেকা দেওয়া অইছে। চরা তাজপুরর যেইন শাহান মিয়া, তাইনর ছেলের অইলো কিছুদিন আগে তাইনর চউখর মাঝে একটা আঘাত পাইয়া, মানে, বড় ধরনর একটা জখম অইগেছিল। পয়সার অভাবে তাইন পারছইন না ডাক্তর দেখাইতা, কিন্তু ইনসানিয়া ট্রাস্টর পক্ষ থাকি তাইনর বাইচ্চারে, মানে, তাইনর বাইচ্চার চিকিৎসা বাবদ বাইচ্চার বাবার আতো 3000 টেকা দেওয়া অইছে, তাইরা অউ টেকা দি ডাক্তর দেখাইছইন। আমরা ইনকোয়ারি করি আমরা দেখছি। ভাই বইন অকল, আসলে ইগুলা দেওয়ার একমাত্র কারণ অইলো গিয়া, জানানির কারণ অইলো গিয়া, বিভিন্ন জাগাত ট্রাস্ট আছে, বিভিন্ন জাগাত বিভিন্নতা আছে। আমরা দেখছি বিভিন্ন ভাই বইন অকলতে তারা বিভিন্ন জাগাত তারা স্কুলো বা বিভিন্ন জাগাত বিভিন্ন ধরনর ট্রাস্ট করইন বা বিভিন্ন ধরনর বিভিন্ন সংগঠন করইন, কইরা তারা কিতা করইন? সংগঠন থাকি দিলাইন এই গানর আয়োজন, সংগঠন থাকি দিলাইন কনসার্টর আয়োজন, নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। আসলে ইতা টেকা পয়সা সংগঠনর যারা বিত্তমান, যারা মিল্লা টেকা পয়সা, তারা একটা সংগঠনর মাঝে তারা রাখইন। ই সংগঠন থাকি যুদি ইলাখান ফ্যামিলি অকলতরে দেওয়া অয়, দিলে কিন্তু ইটার সওয়াব আপনারা দুনিয়া আখেরাতো আপনারা পাইবা। এবং আপনারা চাইলে আপনারার আত্মীয় স্বজন যারা মারা গেছইন, তারার লাগিও আপনারা ইলাখান মানে ত্রাণ সামগ্রী বা নগদ টেকা আপনারা বিতরণ করতা পারবা তারার ইসালে সওয়াব উপলক্ষে। আর আমরা একটু দেখাইলাই আপনারারে, আসলে ইনসানিয়া ট্রাস্টর পক্ষ থাকি কিছুদিন আগে যারারে দেওয়া অইছে, অউ যে অউ যে ফ্যামিলিটা, অউ যে আপনারা দেখতা পাররা একজন ভাই, তাইনর কিন্তু অউ বাইচ্চাটার চউখর মাঝে প্রবলেম আছিল। অউ বাইচ্চার চউখর মাঝে প্রবলেমর কারণে কিন্তু অউ বাইচ্চার বাবার আতো টেকা দেওয়া অইছে ইনসানিয়া ট্রাস্টর পক্ষ থাকি। আমি একটু আপনারারে দেখাইলাই। ইনসানিয়া ট্রাস্টর পক্ষ থাকি অউ বাইচ্চার বাবার আতো কিন্তু টেকা দেওয়া অইছে। ওই দেখইন, অউ বাইচ্চার চউখর সমস্যার কারণে। এরপরে আমি আরেকটু দেখাইলাই আপনারে, অউ যে একটা ফ্যামিলি আসলে ইনসানিয়া ট্রাস্টর পক্ষ থাকি কিন্তু অউ ফ্যামিলিরে 10,000 টেকা দেওয়া অইছে ইনসানিয়া ট্রাস্টর পক্ষ থাকি। ইনসানিয়া ট্রাস্টর পক্ষ থাকি তুমরারে টেকা 10,000 টেকা দেওয়া অইলো। তো অউ যে একটা ডিসেবল যে একটা ফ্যামিলি আমরা কয়দিন আগে লাইভ দেখাইছলাম, তো অউ অইছে গিয়া প্যারালাইসিস, তার আত পাও বিচারার, তাইনর আত পাও অবশ। অউ তাইনর মানে বাইচ্চা একজন, আর অউ অইলো গিয়া তাইনর বাইচ্চা আরকজন, এগুর অইলো গিয়া দুইওটা কিডনি ডিসেবল। কত সুন্দর মানুষ, কিন্তু দুইওটা কিডনি ডিসেবল। অউ যে মা আছইন, অউ মায়ে তারারে কিতা করইন, অউ দুইওজন বাইচ্চারে খাবাইন, পেশাব পায়খানা থাকি সবতা থাকি ধরিয়া সবতা করাইন। তো অউ মার আতো আইজকে আমরা অউ টেকাগুনতা পৌঁছাইলাম, 10,000টা টেকা ইনসানিয়া ট্রাস্টর পক্ষ থাকি। তো অউ টেকাগুনতা গনিলাও। এইন আসলে একবারে সিধা মানুষ, অউ গনো। মানে তাইন খুজতেও বুঝইন না। 10,000। কত? 10,000। কত পাইছো? 10,000 পাইছি। আচ্ছা, তে তুমারে যেরা দিছইন, তারারে কুন্তা কও। বিদেশ থাকি দিছইন। আসলে এক ভাই ইলেকশনর কথা শুনা যাচ্ছে না, জাজাকাল্লাহু খাইরান ভাই। আর আমি আপনারারে দেখাইরাম, ইনসানিয়া ট্রাস্টর পক্ষ থাকি ওই দেখইন, আরোজনরে টিন দেওয়া অইছে, টিনর ভিডিও শো আমরা করছি, কইরা ইনসানিয়া ট্রাস্টর পক্ষ থাকি একটা ফ্যামিলির প্রায় 11,673 টেকার টিন দেওয়া অইছে, রিক্সা ভাড়া আরো 150 টেকা, এই কিতা, ভ্যান ভাড়া, ইগুলা আমরা কিতা করছি না। ওই দেখইন ইনসানিয়া ট্রাস্টর পক্ষ থাকি প্রত্যেকটা ভিডিও কভারেজ করছি আমরা, কইরা ইনশাল্লাহ। অউ যে ফ্যামিলি যে ভাইরে দেওয়া অইছে, অউ ভাইয়ে তাইন কিন্তু মাতছইন। আসসালামু আলাইকুম। টিন, জি, আমি গরিব মানুষ, টিন পাইছি আমি, দুইখান সাতখান টিন। বর্ষণ আইলে দূর তালে মেঘ পড়ে। অউ ফ্যামিলিরে দেওয়া অইছে এবং আরো যে ফ্যামিলি অকল আছে ইনশাল্লাহ আপনারা দেখতা পারবা। ইলাখান প্রায় অসংখ্য ফ্যামিলি, আরোকটা ফ্যামিলিরে দেওয়া অইছে 3,000 টেকা, ভিডিও কভারেজ করছি আমরা, একজন মহিলারে দিছি, অউ কারণে আমরা ফেসও আমরা তুলছি না। ইলাখান অসংখ্য ভিডিও অকল আমরা করছি, আর প্রত্যেকটা ফ্যামিলিরে আতে আতে আমরা ইলাখান ইনসানিয়া ট্রাস্টর পক্ষ থাকি আমরা ত্রাণ সামগ্রী এবং খাদ্য সামগ্রী আমরা বিতরণ করছি। আসলে দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। ইনসানিয়া ট্রাস্টর যারা আছইন, সদস্য আছইন, আমার আবু সান্নান ভাইর লগে আমার সবসময় যোগাযোগ অয়। আবু সান্নান ভাইর লাগি আপনারা সকলে দোয়া করবা। ইনসানিয়া ট্রাস্টর একজন নিবেদিত মানুষ। আর এরপরে মোহন ভাই আছইন ইনসানিয়া ট্রাস্টর সভাপতি, আরও বিভিন্ন ভাইয়াইন, আমিনুর চৌধুরী ভাই আছইন, ইনসানিয়া ট্রাস্টর অনেক ভাইয়াইন অকল আছইন, যারা সব সময় অউ চিন্তাটুকু করইন যে কুনু একটা ট্রাস্ট বা তারা যে একটা ইনসানিয়া ট্রাস্ট আছে, ই ট্রাস্টর আমি নিজেও একজন সদস্য। আসলে অউ চিন্তাটুকু ই ট্রাস্টর এরার প্রত্যেক গরিব অসহায় মানুষরে কিলাখান সহযোগিতা করা যায়, কিলাখান হেল্প করা যায়। আপনারা যারা আছইন, যারার বিভিন্ন সংগঠন আছে, আপনারার সংগঠন থাকি বিশেষ করি ভাই বইন অকল অউগুলা চিন্তাধারা করবা। আর দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও যুক্ত অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। কথায় বার্তায় কুনু ধরনর ভুল ত্রুটি অইলে প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। আর সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।